हम लोग का स्कोर 2-0 हुआ है जीआईएमटी कॉलेज के साथ, और ये रिलायंस फाउंडेशन जो अपॉर्चुनिटी दिया हम लोग को खेलने के लिए, बहुत मतलब अच्छा अपॉर्चुनिटी है खेलने के लिए, और अच्छा लगा खेल के। थैंक यू। आज भल लगे मेच तो चाय खेल टीम तो, और मैं रिलायंस फाउंडेशन धन्यवाद कैसा। थैंक यू। বেয়া আমার খেল বেয়া হল বহুত, আমার ফর্মেশন বা বেয়া হয়েছিল, আর ইঞ্জুরি বহুত হল আমার প্লেয়ার, আর অপোজিশন টিমে বহুত ভাল খেলিলে, আর ইহতর ভাল লাগিল ইহতি স্কোর করার কারণে। বাকি ভাবিছো আগলে আর মানে ইম্প্রুভমেন্ট করবো নিজের টিমটো, আর চাব লাগবে তাকে, ফর্মেশনটা বহুত বেয়া হয়েছিল।